ކަޅުފޮއި ނޫހުން އީޝާ. މަޝްހޫރު މިއުޒިކް ބޭންޑަކުން ރާއްޖޭގަ ބާއްވަން އުޅުނު ޝޯ ކުއްލި ގޮތަކަށް ކެންސަލް ކުރީ މަރާމާތުތަކެއް ކުރަން ޖެހިގެނޭ ސަރުކާރުން ބުނެފަ އެބަވޭ. އެކަމު އަޑުއިވޭ ގޮތުގަ ސަރުކާރުން ޝޯ ބާއްވަން ހުއްދަދިނީ ބަލަންޖެހޭ ވަރަށް ނުބަލާކަން ފަހުން ރޭކާލައިގެން ކެންސަލް ކުރީ. އެއީ ތެދެއްތޯ؟ އާދެ، ތިޔަ ސުވާލަށް އަޅުގަނޑު ޖަވާބެއް އެރުވުމުގެ ކުރިން އީޝާ ގާތުގަ އަޅުގަނޑު ސުވާލެއް ކޮށްލިޔަސް އޯކޭތޯ؟ އަޅުގަނޑު އަހާލަން ބޭނުންވަނީ އަނެއްކާ ތިޔަ ޝޯޔަށް ދާން އީޝާ ޓިކެޓް ބައްލަވައިގަތީތޯއޭ؟ އީޝާ ވެސް ވަރަށް ފޯރި ހުރޭ ހެއްޔޭ އިނގޭތޯ؟ މިއުޒިކް ކުޅޭ ކުދިންނަށް އިނގޭތޯ؟ އަޅުގަނޑަށް ކުޑަކޮށް ދެން އެއްކަލަ އުނދަގޫވާ ކަހަލަ ސުވާލަކަށް ތިޔަ ސުވާލު ވެއްޖެ. އީޝާ އެތަނަށް ދާން އުޅުއްވާހެން ހީވާތީ. ޓިކެޓެއް ނެންގެވީތޯ އަނެއްކާ؟ އަޅުގަނޑު އެތަނަށް ދޭތޯ ނުދޭތޯ ތަރުޖަމާން ބައްލަވާކަށް ނުޖެހޭނެ. އަޅުގަނޑު އުޅޭ ނޫޅޭ ގޮތް ތަރުޖަމާން ބައްލަވަން ހައްދަވާނެ ކަމެއް ނެތް. އަޅުގަނޑުގެ ސުވާލަށް ޖަވާބު ދެއްވީމަ އެ ނިމުނީ. ހާދަހާ ކޯފާއެކޭ އީޝާ ތިވީ އިނގޭތޯ. ދެން އަހާލެވިދާނެ ދެއްތޯ ވެފާހުރި ފަރިއްކޮޅެއް އިނގޭތޯ. އާދަ ވެފާހުރި ގޮތެއް މާބޮޑަށް އެއްޗެކޭ ހީފުޅު ނުކުރައްވާތި އިނގޭތޯ. މައްސަލައެއް ނެތް އިނގޭތޯ. ދެން އީޝާ ތިހާ ނުރުހެންޏާމުން އަޅުގަނޑު ދެން އީޝާގެ ޕާސަނަލް ކަންކަމަކަށް ނުއެއް ބެހޭނަން. ދެން އޯކޭ ތިޔަ ސުވާލަށް ޖަވާބު އަޅުގަނޑު އަރުވަފާނަން އިނގޭތޯ. އެއީ ސަރުކާރަކަށް ނޭނގެޔޭ ދެއްތޯ މީ ކުރިއަކުންނެއް ކިހިނެއްވީ ކަމެއްކަމެއް އެކަހަލަ ގޮތަކަށް ތިޔަ އެއްސެވީ. ދެން ތިހެން ބުނުމުގެ ފުރުސަތު އެބަ އޮތްތާ ދެއްތޯ. އެއީ އެ ވީގޮތަކީ އަޅުގަނޑުމެންގެ ސަރުކާރުގެ ތަނަކުން ވެސް އިންނާނެ އެތަނަށް ސްޕޮންސާ ދީފަ އިނގޭތޯ. އެއީ ވިޒިޓް އަތަމަންހުރާއިން ވެސް އޮންނާނެ ސްޕޮންސާ ކޮށްފަ އިނގޭތޯ. ދެން އަނެއްކާ އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ މަރުކަޒުގެ ސްޓޭޖު ހަމަ އެމީހުންނަށް ދީގެން އަޅުގަނޑުމެންގެ ވެސް ހުއްދަޔާ އެއްކޮށް އެމީހުން އެތަން ހަމަ ހަދާ ތައްޔާރުވެ ޓިކެޓު ވިއްކާ ދެއްތޯ. އެހެން ދަމުން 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 ގޮސް ދެން އެބުނާ ގުރޫޕެއް އަންނަން އޮއްވާ އެ ދުވަހު އިނގޭތޯ އަޅުގަނޑުމެންނަށް މި ރޭކާލި އެއްޗެއް ރޭކާލި އިނގޭތޯ. ދެން އެހާ ހިސާބުން ވާގޮތަކީ އަޅުގަނޑުމެންނަކަށް ނެތް މާގިނަ ޗޮއިސް އިނގޭތޯ. ދެން އޭގަ އޮތީ ކޮންމެސް އެއްގޮތަކަށް ނިންމުން އިނގޭތޯ. ނޫނިޔާމުން އަޅުގަނޑުމެންނަށް މަދަދުވެރިވެދޭ މީހުންތަކެއް ތިބޭނެ އިނގޭތޯ. އެ މީސްމީހުން އަނެއްކާ އަޅުގަނޑުމެން ދެކެ ރުޅިއަށް މިކަހަލަ ކޮންމެސް އެއްކަމެއް ޚިޔާރު ކުރަން ޖެހުނީ. އެހެންވީމާ އަޅުގަނޑުމެން މޮޅު ބުއްދިއެއް ކުރީ އިނގޭތޯ. ކޮށްފަ އެކަމަކު އެ ދެއްކުނު ވާހަކަ ވަރަށް ތާކުންތާކު ނުޖެހޭ ދެއްތޯ. އަޅުގަނޑުމެން ކުއްލިއަކަށް ބުނީ ހިނގާރޭ މިހެން ހަދަމާ ދެއްތޯ. އަޅުގަނޑުމެން ބުނާނީއޭ އެއްކަލަ އެ ސްޓޭޖު ކުއްލިއަކަށް މަރާމާތު ކުރަން ޖެހިއްޖެޔޭ އިނގޭތޯ. އެހެންވީމަ އެތަނެއް ނުދެވޭނެ. ދެން އަޅުގަނޑުމެން އަސް އުޅުނީ ޗައްކަރެއް ޖަހައިގެން މި އަތަމަންހުރާގެ ވެރިރަށުން އެ ޝޯ ބޭރުކުރަން އިނގޭތޯ. ނޫނިޔާމުން އެއްކަލަ އާޓިފިޝަލް ބީޗް ކަހަލަ ތަނަކަށް އެތަން ބަދަލުކުރަން ކޮށްފަ އެއީ ސިޓީ ކައުންސިލުން ކުރުވި ކަމެކޭ ބުނަން އެމީހުންގެ ބޮލަށް ޖަހަން އިނގޭތޯ. ނޫނީ ކާނިވާ ސްޓޭޖް އެ ސިޓީ ކައުންސިލް ދަށުގަ ހުންނަ ތަންތަންތާ ދެއްތޯ. އެކަމަކު އެމީހުން ވެސް ތަންކޮޅެއް ބޯހަރުވި، އެމީހުން ވެސް ތަންކޮޅެއް ބޮޑަށް އިނގެނީ މި ވީވެ ދެއްތޯ. އެހެންވީމަ އެމީހުން އެއްބައެއް ނުވި. ދެން އެހެން ގޮސް ވަގުތު ވަރަށް ކުޑަތަންވެގެން ގޮސް އެންމެ ފަހުން އެބުނާ ބޭންޑެއް ވެސް އަތަމަންހުރާއަށް އައިސް އިނގޭތޯ. ދެން ވާނެ ހަ އެއްޗެއް ވީ އިނގޭތޯ. ދެން ވަރަށް ބޮޑަށް ޒުވާނުންގެ ބައެކޭ ވެސް ކިޔަން އަޅުގަނޑުމެން އުޅުނީ. ދެން އެހެން ނޫނަސް އިނގޭތޯ އީޝާޔަށް ވަރަށް ރަނގަޅަށް އިނގިވަޑައިގަންނަވާނެ މިސާލަކަށް މިޒާތްޒާތުގެ ކަންކަން ކުރަމުގެ ވަރަށް ބޮޑު ތާރީހެއް ވަރަށް ތަޖުރިބާއެއް ހުންނާނެ ރައީސް ޒުއިއްމުގެ. އެއީ ތިބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ އެ ރައީސް ޒުއިއްމު ހައުސިން މިނިސްޓަރ ކަމުގަ ހުރި ޒަމާނުގަ އޭރުގެ އިދިކޮޅު ޕާޓީން އިނގޭތޯ އޮޕޮޒިޝަނުން އާޓިފިޝަލް ބީޗުގަ ޖަލްސާއެއް ބާއްވަން ހައުސިން މިނިސްޓްރީން ހުއްދަ ހޯދައިގެން ދެއްތޯ. އެ ސިޓީ ކައުންސިލުން ހުއްދަ ހޯދައިގެން އެ ޖަލްސާއެއް ރެޑީވެ އެމީހުން ގޮނޑިޖަހަން ހަވީރު ދާންވީއިރު އެތަނަށް ދަވާދުތައް ދީފަ މީހުން ފޮނުވައިގެން އެތާގަ ދަވާދުލާން ފެށި ބޭފުޅެއް އަޅުގަނޑުމެންގެ މިހާރުގެ ރައީސަކީ. ދެން ހަމަ އެގޮތަށް އޮންނާނެ އެހެން ޖަލްސާއެއް ކާނިވަލުގަ ދެއްތޯ ބާއްވަން ހުއްދަ ދީފަ. އެމީހުން ޖަލްސާ އިއުލާންކޮށްފަ، އެ ކުރީ ދުވަހު އެތާގަ ދިދަ ޖަހާފަ ހުއްޓާ ޖަލްސާ އޮންނަން ވީ ދުވަހު ހެނދުނު ހައިމާކެއް ވައްދަން މުޅިތަން ކޮންނަން ފަށާފަ، އެތަން މަރާމާތު ކުރަން ވެގެންނޭ ކިޔާފަ. އަދި ތިބޭފުޅުން ހަނދުމަފުޅު ހުރިއްޔާމުން އިނގިވަޑައިގަންނަވާނެ ދެއްތޯ އަތުމަންހުރާގެ ބޮޑު މަހުޖަނެއްގެ އެ ޕާޓީގެ ޖަގަހަ ހުންނަ ތަނުގަ އިދިކޮޅު ފަރާތްތަކުން ޖަލްސާއެއް ބާއްވަން ވެގެން އެރޭ އިއުލާން ކުރިތަނުން ކުއްލިއަކަށް އެ މަގުވެސް އަޅުގަނޑުމެން ހަދަން ފެށިން އަޅުގަނޑުމެންގެ ރައީސް އޭރު ހައުސިން މިނިސްޓްރީގަ ހުންނަވައިގެން އިނގޭތޯ. އެ މަގު ހައިމާކު ވައްދައިގެން ކޮނެ މަގު ހަދަން ފެށީ ކަމަށް އިއުލާނުވެސް ކޮށްފަ އޮންނާނެ. އެހެމަ ވަރަށް ތަޖުރިބާ ހުރި ކަމެއް އެއީ ރައީސްގެ އިނގޭތޯ. އެހެން ކުއްލިއަކަށް އަޅުގަނޑުމެން އެމަތިން ހަނދާންވެގެން އެ ސްޓޭޖް މަރާމާތު ކުރާ ވާހަކަގަނޑެއް ދެއްކި އެކޮށް ހަމަ އަތަށް ގޮވައިގެން ދިޔަ ކަމެއް އިނގޭތޯ އީޝާ. އެ ވަރަށް ދެރަކޮށް ދިޔަ ކަމެއް އެއީ. ދެން ހުރިހާ ޒުވާނުންގަނޑެއް ތިބި އަޅުގަނޑުމެން ދެކެ މިހާރު ހަމަ ރުޅިއައިސް ރަތްވެފަ އިނގޭތޯ.